안녕하세요. 실시간 킨 혜선이옵니다. 오늘은 에러랑 콜라보예요. 지금은 아마도 에러가 녹음하고 있을 겁니다. 빙고. 뭐래, 내가 주인공이거든? 빨리빨리 좀 말해. 아, 미안. 내가 지금 해줄 수는 있는데 지금 다른 편집자 하고 있거든. 다른 편집자 아니면 해줄 수는 있는데 미안. 헐, 진짜로? 와, 너무 좋지만 그래도 미안해. 다음에 꼭 해줄게. 약속할게. 아니, 에러야, 이건 부탁이 아니라 재촉 같은데? 나도 사정이 있어서 못하겠다고 했잖아. 사정이 없었으면 나도 해줬겠지. 실망은 내가 한 거 같은데? 이제 재촉 그만해줘. 아니야, 그럴 수 있지. 사과해줘서 고마워. 나도 다음에 진짜로 편집자 할 수 있으면 해줄게. 약속 지켜야 된다. 언니 하잉, 땡큐. 다음에 나랑도 할 수 있으면 하자. 에러야? 너 다롱 언니랑 초면 아니야? 갑자기 왜 그래? 알겠어. 잠시만. 혹시 이간질인가? 에이, 설마. 뭐? 진짜야? 이간질 아니야? 그럼 톡으로 준 거 줘봐. 헐, 뭐야, 진짜였네? 다롱 언니 실망이다. 아무것도 아니야. 근데 있잖아, 언니. 혹시 나한테 할 말 없어? 지금 이 상태로는 엄청 찔려야 하는데. 언니가 나 뒷담 깐 거 애러한테 다 증거 받았고 확인도 다 했어. 언니 진짜 실망이다. 뒷담 깐 거 유튜브에 박제시켜줄게. 물론 차단도 서비스로. 뭐야, 에러야, 나랑 밸런스 게임 하자. 나는 군기. 요즘 집에만 있으니까 확진자가 되어버렸다는. 그럼 이제 네 차례다. 좋아하는 아이돌이랑 사귀기, 짱남이랑 사귀기. 아니요, 밥만 안 받고 있어요. 자세한 건 설명창 봐주세요. 에러야, 이제 질문해. 에러 말 끊으시는 것 같은데 기분 탓이겠지? 네. 근데 아까부터 왜 자꾸 에러 말 끊으세요? 저희끼리 얘기하고 있는데. 같이 소통하고 싶으시면 같이 하자고 얘기하셨어도 됐잖아요. 오늘만 차단 걸어 놓을게요. 맞다. 여러분, 저 팬티가 좀 많이 나아진 것 같아요. 네. 편집하면서 즐거웠던 게 얼마나인지. 이 틈을 타자 편집 많이 하고 있답니다. 아자아자. 그리고 영상 내리시기 전에 에러 채널 구독 한 번씩만 부탁드릴게요. 에러 영컬하고 목소리 진짜 좋아요. 이제 실시간 끌게요. 모두 에러 하세요.